Lahar patimungo haino hai khoroksa langma chonani nangkha. Patimung patikha tangsalni phungo Assam Agartala National Highway Lahar Teliamura Chakmaghat amchaio. Koktwmao saimankha, khungsa pathor twijak malkhung TR05C1716 numberni Churaibarini phai tongmani bo Agartala thangnani bagwi. A joraono Teliamura Police Station ni police rok malkhung bathak riwi checking khlaimani thaiono tei khungsa malkhung chikon TR061592 phaiwi thutai riphaio uklok twi pathor twijak malkhung kotorno. Aboni logi logino malkhung chikonni driver bo uklok twi thutai riphaimani bai bono thaio langma cholangkha malkhung bisingo malkhung pechirepjak khaiwi. Loge logeno patimungno nugwi amchaini lukurok kurum kuthum khe phailaikha pati thaio tei aboni yagulo koktwma rohorjakha Teliamura hor bwtharnai bedekno. Aboni yagulo Teliamura hor bwtharnai bedek phai khochawi tlang thango o kwthwino Teliamura hangkor saknai nogo. Aboni yagulo bono postmortem khlaimani ulono nukhungni borokno kwthwino yapharjaknai, phiyaba tabuk jora kwthwini bumung saimaya khu amchaini lukurokbo fire service ni adongrokbo hwnwi koktwma. Chakmaghat. আপনি গাড়িটা যে রাখছেন, যে গাড়িটা, এটা এই সাইডে কি লেগে রাখছেন গাড়িটা? আমি মেইন রোডে আমি যাইতাম, আমি দাঁড়াইয়া খালি টায়ার চেক করছি। তো টায়ার চেক করার পার্কিং এর জায়গা তো এই জায়গাটা তো আছে। পার্কিং এ না, আমি তো, আমরা রানিং এ যাইতাম, খালি দাঁড়াইয়া নিজে লামিয়া টায়ার চেক করার লাগছি, লাগিয়া এই মধ্যে পিছনে মারি। কটার সময় হয়েছে ঘটনাটা? এই তো, এখন তো আধা ঘন্টা হইতো না, আধা ঘন্টা হইব। খালি দাঁড়াইছি, দাঁড়াইয়া নিচে লামিয়া টায়ার চেক করার লাগছি নিজে ড্রাইভার আমি। আর টায়ার চেক করতে সময় এই যে পিছনে মারিছে। আমার গাড়ি স্টার্টও আছিল, আমি স্টার্ট রাখিয়া লামিয়া টায়ার চেক করার লাগছি। আপনি কোন জায়গা থেকে যাইতেছিলেন? আমি চড়াইবাড়িতে যাইতেছি। কই যাবেন? আমি যাইমু আর কে নগর, আগরতলা। মানে আপনার গাড়ি কই যাচ্ছেন, মানে জাস্ট থামাইছেন আপনি? হ্যাঁ, দাঁড়াইয়া খালি আমি টায়ার চেক করার লাগছি। কিন্তু প্রত্যক্ষদর্শীরা তো কইতেছে যে গাড়িটা এখন থামানো আছে অনেকক্ষণ ধরে। আমি দাঁড়াইছি, দাঁড়াইয়া আমি টায়ার চেক করার লাগছি। এই দাঁড়ানির মধ্যে, এই যে চেক করার মধ্যে আইয়া পিছনে মারিছি আমি। এখন তো আমরা তো আর করার কিচ্ছু নাই। এখন দাঁড়াইল মানুষের মধ্যে আইয়া পিছনে যে আরেকজন মারে, তো আমরা কিতা করব? আমি নিজের নিচে লামিয়া যে টায়ার চেক করা, আমি যদি ডাইন সাইডে থাকতাম, তো আমারে তো ভিতরে ঢুকাই দিল। এই জিমের পাশে সুপার মার্কেটে। তো মানে 4:30-এ বা 4:25-এ অ্যাক্সিডেন্ট হয়েছে। তো থামাইনা গাড়ির ভিতরে ছোট গাড়ি টাইনা মারি দিছে। কতজন ছিল গাড়িত? দুইজন আছিল। তো একজন মানে জায়গাত স্পট ডেড। দুষটা কার? দুষটা তো এমনি মানে ছোট গাড়িটা দুষ না এমনি, মানে এটা ঘুমাইতে নামাছে, আর বড় গাড়িটার মানে তো এদিকে থামার জায়গা আসলো না। তো highway road, parking বানাই দিছে সরকারে, পার্কিং এ তো রাখতে পারে। মানে পুরোটা দুষই মানে বড় গাড়ি। গাড়ি চালকরা আসেনি মানে? হ্যাঁ, আছে। মানে ছোট গাড়ির? না, ছোট গাড়ির তো কইতে পারে না, ছোট গাড়ি তো এখানে আসলো, তো তারপরে যেন কই গেছে তার। কতজন মারা গেছে? একজন মারা গেছে, ছোট গাড়ি যে মালিক আছে। নাম টাম জানা গেছে নি? গাড়ির মালিক জানে? হ্যাঁ। কারা গেছে গাড়ির মালিক জানে? ওই ড্রাইভারটা কইছিল, এরকম কয়েকজন অ্যাক্সিডেন্ট হয়েছে। ও, আর ওই ড্রাইভারটা? তারপর ড্রাইভারটা নিখোঁজ। পুলিশ আসেনি? না।